이명과 코골이. 생물학자들에 따르면 기는 입으로부터 진화했다고 한다. 물고기의 아가미가 우리 기의 중이와 입속의 인두로 변해했다는 것이다. 그래서 실어증이 깊어질수록 귀도 잘 안 들리게 된다. 가는 기라는 말을 아시는가? 노인이 되면 눈이 침침해지고 그 다음엔 청력이 떨어진다. 그걸 가는 기 먹는다고 한다. 잘 안 들리니 동문서답을 하게 되고 그래서 종종 해프닝이 벌어지곤 한다. 그런데 우리 시대에는 이게 노인의 전유물이 아니라 전 세대, 특히 청년들의 특징이 되어버렸다. 이미 확인했듯이 스마트폰은 귀를 가게 하는 온갖 요소를 두루 갖추고 있기 때문이다. 귀가 가기 시작할 때 나타나는 현상 중에 하나가 이명이다. 이명은 말 그대로 귀에서 소리가 나는 것이다. 자신한텐 엄청 크게 들리는데 남들은 전혀 눈치조차 채지 못한다. 그래서 더 괴롭다. 이명이 자기만 들을 수 있는 소리라면 정반대의 경우도 있다. 남들은 다 듣지만 정작 자신은 잘 모르는 소리가 그것이다. 생각해보면 우리 몸에선 정말 많은 소리가 난다. 꾸르륵 소리, 방귀 소리, 하품 소리, 신음소리 등등. 자율신경계를 통해 나는 소리라 본인이 통제하기도 어렵고 또 잘 알아차리지도 못한다. 그중 대표적인 것이 코골이다. 이명과 코골이에 대한 재미있는 글이 하나 있다. 어린아이가 마당에서 놀고 있는데 기가 갑자기 우는지라 놀라 기뻐하며 옆의 아이에게 말하였다. 예, 너 이 소리를 들어보아라. 내 기가 우는구나. 피리를 부는 듯 생항을 부는 듯 마치 별처럼 동그랗게 들려. 옆의 아이가 귀를 맞대고 귀 기울여 보았지만 아무 소리도 들리지 않았다. 그러자 이명이 난 아이는 답답해하며 소리 지르며 남이 알아주지 않음을 한탄하였다. 일찍이 시골 사람과 함께 자는데 코를 드르렁 드르렁 고는 것이 개우는 소리 같기도 하고 휘파람 소리 같기도 하고 탄식하거나 한숨 쉬는 소리 같기도 하며 불을 피우는 듯 솥이 부글부글 끓는 듯 빈 수레가 덜그럭거리는 듯하였다. 들이마실 때에는 톱을 켜는 것과 같고 내쉴 때에는 대주가 꽥꽥 거리는 듯하였다. 남이 흔들어 깨우자 발끈 성을 내면서 말하기를 내가 언제 코를 골았는가 하는 것이었다. 연암 박지원이 공작간 문고 자서의 일부다. 이명의 수준이 상당하다. 피리를 불고 생황을 불고 별처럼 동그랗다. 하지만 아무리 화려한들 남들은 들을 수 없다. 코골이는 그 반대다. 개우는 소리, 휘파람 소리, 한숨 소리, 빈수레 소리 등 시끄럽기 짝이 없다. 남들은 다 듣는다. 하지만 정작 그 당사자는 들을 수 없다. 이명은 기이하고 황홀하다면 코골이는 거칠고 요란하다. 이명이 나만 듣는 소리라면 코골이는 남들만 듣는 소리다. 나만 듣거나 남들만 듣거나 연암은 말한다. 자기가 혼자 아는 것은 언제나 남이 알아주지 않아 걱정이고 자기가 미처 깨닫지 못하는 것은 남이 먼저 알물 미워한다. 어찌 코와 귀에만 이 같은 병통이 있겠는가. 연암은 문장론을 위해 이명과 코골이의 비유를 활용했지만 비단 문장뿐이랴 말과 소리의 경우에도 그대로 적용된다. 이명이 독백이라면 코골이는 일종의 욕설이다. 이명은 한상적이지만 아무도 공감하지 못한다. 욕설은 남들에겐 치명적인데 정작 당사자는 알아차리지 못한다.
한 국립대학 교수에게 들은 말이다. 신입생인지 아닌지를 눈치챌 수 있는 기준이 있다는 것이다. 다름 아닌 욕설이다. 말 중에서 욕이 60%를 차지하면 아직 신입생이란다. 한 학기 정도 지나면 퍼센트가 조금씩 내려간다니 남학생이 아니라 여학생에 대한 이야기다. 그런데 정작 본인들은 그 말이 얼마나 지독한 욕설인지를 잘 모른다. 그냥 무의식적으로 튀어나오는 후렴구나 감탄사 정도로 여기는 것이다. 코골이와 다를 바 없다. 연암은 말한다. 이명은 병인데도 남이 알아주지 않는다고 안타까워하니 하물며 병이 아닌 경우에야 말할 나이가 있으랴. 코골이는 병이 아닌데도 남이 흔들어 깨우면 버럭 성을 내니 하물며 병인 경우에야 말할 나이가 있겠는가. 이 문장에 코골이 대신 욕설을 집어넣으면 딱이다. 연암의 결론은 이명을 듣지 않고 내 코골이를 깨닫는다면 작가의 뜻에 거의 가까워질 것이다. 그렇다. 이명이 들리지 않고 욕설을 멈추면 된다. 그때 비로소 타자와의 소통이 가능해진다. 바야흐로 불통의 시대다. 남녀노소 상하좌우 다들 소통이 안 된다고 아우성이다. 한편으로 사람들이 자기의 말을 들어주지 않는다고 다른 한편으론 왜 나만 당해야 하냐며 한탄과 원망을 퍼부어 댄다. 이명과 코골이의 변주다. 이것은 비단 도덕적, 제도적 차원의 문제가 아니라 친절과 배려, 복지 시스템으로 해결될 사항이 아니라는 것이다. 더 근원적으로 신체의 문제이자 소리의 문제다. 귀가 잘 안 들리면 신장이 약해지고 신장의 수기가 부족해지면 이명이 들린다. 일종의 물 부족 현상인 셈이다. 한데 이명에 시달리다 보면 가슴이 답답해지고 타인들이 건네는 말의 맥락이 바로 파악되지 않는다. 해서 2번, 3번 묻게 되거나 오해를 하게 되고 그러다 보면 폭발해 버린다. 욕설이나 폭언이 나오는 것이다. 하지만 자신은 그 사실을 잘 알아차리지 못한다. 왜? 가는 기가 먹었기 때문이다. 남의 말을 듣지 못하면 자신이 내는 소리도 정확히 듣지 못하는 법이다. 그러므로 이명이 그치고 폭언을 멈출 때 그때 비로소 귀가 열리고 말문이 터질 것이다. 귀와 입이 서로 연결되면 타자와의 소통도 그렇게 어렵지 않을 것이다.